กราบสบายดีเด้อแม่เอฟซี ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องธงอีกแล้วเนาะพ่อแม่พี่น้อง เอา มื้อนี้ทางน้องธงสิขายถ่านยกบาทเดียว แล้วก็สิเมือบ้านเลยเนาะ ตอนนี้เพิ่นมาเอาแล้วพ่อแม่พี่น้อง เฮาโชคหมานเนาะ ได้ขายถ่านเนาะ โอ้ ถ่านอันนี้ก็สิเอาเมือดังเองเนาะ เอา สบายดีเด้อแม่เอฟซีเบิดสุขุสุคน โอ้ น้องลิน เอา น้องลิน สบายดี สบายดี โอ้ อาบน้ำเรียบร้อย วันนี้กะอ้ายธงกะย่อถ่านขึ้นรถ สองสาม ผู้ อ้ายธงป้า ได้ 19 สอบได้ถ่านเฮารวมเบิดนี่เนาะ เกือบฮอด 20 เนาะอ้ายธง นี่เลยนะ ทางน้องลินไปเอาแล้ว นี่เลยเนาะ ย่อขึ้นรถเรียบร้อย น้องลินเพิ่นจับกล้อง โอ้ สอบนี่เนาะ ส้นมันเนาะ ส้นกับถ่านปนกัน เพราะว่าหน้าถ่านเหลือก็เก็บใส่นี่ ว่าสิเอาเมือดังเองเนาะ เพิ่นเห็นเพิ่นก็เลยว่าสิซื้อเมือดัง เพิ่นก็เลยอ้ายเพิ่นซะเนาะ ของทางน้องสาก็ยังมีอยู่ในเฮือนก็พอได้ดังอยู่เนาะ โอ้ อ้ายธงยังไปเอาอันนั้น มาตัดหญ้ากับธงบ้าน ตัดหญ้าแท้ธงนะ โอ้ ส้นถ่านเนาะ เฮาก็เก็บเครื่องเก็บของก็สิเมือแล้วแหละ สิเอาเครื่องมาส่ง ก็เลยถ่าให้เพิ่นมาซื้อถ่านก่อนจึงสิพากันขนเครื่องเมือเนาะ บ่ได้จีกผู้ชม ขายถ่านเบิดแล้วเป็นจังได๋ธงบัดนี้ ขายบ่ ขายแน่แล้วไอ้ธงว่า ถ้าบ่มีผู้ซื้อถ่านนี่ แฮงได้ขายเทื่อละสอบสองสอบเนาะ อันนี้ เฮามีเบอร์โทรเพิ่นขายยกเลย แม่น โอ้ ป้าโทรเอาซาลาเปาให้ทางแม่อีก ขอบใจ โอ้ แม่เพิ่นกินซาลาเปา ซิมมึงดูแม่แซ่บบ่ แม่ เราว่าบ่มีผู้เกี่ยวกันฮู้แล้วก็ขอน้ำเอื้อยแล้วปลูกอยู่ฟูนะ เอามาให้ลาวผันเฮาผันมาปลูก เจ้า ได้เลย ดีบ่กินบ่ ใส่หลายเนาะ จะใส่นะ แล้วก็เก็บใส่ให้เต็มกระบอกเนาะ เอาส่วนนี้เนี่ยแพงไว้ยัง เอาไว้ดังเองบ่นี่นะ โอ้ อ้ายทงเพิ่น เอาละเนาะ ยิบยิบ บ้านบ่อยนะ บ้านอันนี้ โอ้ เพิ่นก็ใจดีแฮงเนาะ ไปเอาอีกอย่าง ส่วนมันก็ซื้อซอยเนาะ ว่านนี้เขาขายเลยนะคะ อ่ะ โดยเนาะ ตอนนี้ โอ้ ทางน้องสาเพิ่น ได้ของ เอาของมา ยายซ้ำฝากมาให้ แม่น ฝาก มุ้งบ่ประมาณนี้ มุ้งกับผ้าห่มเพิ่นว่า ฝากมาให้ทิ้งโทย แม่น มุ้งฝากมาให้แม่ ผ้าห่มฝากมาให้ทิ้งโทย บ่ มาถ่ายห้องให้เพิ่น อ่ะ โดย อ่ะ เดี๋ยวไขเบิ่งก่อนเนาะ ไขเบิ่ง ไขอยู่ในดอกเลยบ่ น้องนินเอามีดมาเลย เพิ่นฝากของมาให้เนาะ ทางน้องสากะจ่ายเลยค่ะ ไปเอาเนาะ 75,000 ประมาณ 100 ปลายเนี่ย มาหั่นเลยน้องนินมาในน่ะ บ่อยู่ลุ่มพี่เอ้ย เอาใส่กระถางน่ะ กระถาง ย่อขึ้น ย่อซ้ำขึ้น เลย อย่าพาเอามือเดี๋ยวเอาไว้ตั้งคืน นี่เลยเธอ ปาดเบิ่งเนาะ เพิ่นฝากมาเครื่องฮอดแต่เมื่อวานนี่แหละ หากะไปเอามื้อนี้เนาะ เพราะว่ามันค่ำก่อนเมื่อวาน ฝากผ้าห่มมาให้ทิ้งโทย มุ้งมาให้ทั้งแม่นะ เพราะว่าถ่ายคลิปมื้อนะ ถ่ายคลิปมื้อนะ ทั้งแม่เพิ่นว่าเพิ่นบ่มีมุ้งเนาะ ยายซ้ำก็เลยฝากมาให้ เพิ่นก็ฝากมาให้ตลอดนั่นแหละเนาะ ไอ้ทง แม่น โอ้ ผ้างามอีหลีอันนี้ ผ้างามบ่แม่ผ้า นี่ เงินค่าฝากเนาะ เป็นของทางน้องสา เพราะว่าเอาเงินทางน้องสาจ่ายก่อนเนาะ บ่ได้แกะอันนี้ ป้า มุ้งใหญ่แฮงไอ้ทงพุ้น แม่มุ้งพุ้น ป้า ถือ คือว่าใหญ่กว่านี่ ตูบแม่เนาะ โอ้ ใหญ่กว่าแล้ว มันได้ช่ำนี้แหละ แม่น ป้ากว้างค่ะ มุ้งนี่เอาให้แม่วะ ผ้าให้ทิ้งโทย แม่น ตั้งแต่เพิ่นเว้ายูทูบพุ้นว่าสิซื้อมุ้งให้ น่ะ อันนี้เนาะ ป้า มุ้งใหญ่แฮง ในเฮือนก็มี เพราะว่าแม่ทางน้องสาฝากมาตอนนั้นเนาะ แม่น อันนี้แม่เพิ่นก็สร้างนอน จักว่าใหญ่กว่าอันนี้อีก น้องทิ้งโทยเพิ่นก็ นี่มีผ้าห่ม ทิ้งโทยก็บ่ได้มีผ้าห่มบ่ บ่ เด้นี่พอดีได้เลยนี่ว่า ผ้าห่มนอนทิ้งโทยพอดีได้เลย เมื่อคืนนั่นก็เอาผ้าตัวนั้นได้อันห่มมาเพิ่น ตอนเขาปูอันนอนนั่นเด้ ห่มเพิ่น มันตอนนั้นพัดเนี่ยเพิ่นเหนียวใช้ ใช่ในผ้าห่มมี อันนี้ก็คำมันเหนียวกับคันนี้มันซักง่ายหั้นนะ มันมีโนม พัดอันนั้นพื้นใหญ่จังหวะ มันซักมันก็ยะอันนั้นน่ะ มันเป็นโนมเด้ แม่ มันนั่นแห้ง อันนี้ก็เป็นค่าอันนี้เนาะ จ่ายอันนี้เนาะ แม่น 75,000 จ่าย เพิ่นเอาให้ 120 บาทนี่ นี่ค่ะ นี่เด้อ ทางน้องสาก็ได้ฮับเครื่องเลยเด้อ ยายซ้ำเอามาให้แม่เพิ่นเลยนี่ เอาให้แม่เพิ่นขอบคุณ ขอบคุณทางยายซ้ำเนาะ แม่น เอาแม่ขอบคุณ ขอบคุณทางยายซ้ำ เพิ่นยายซ้ำชื่ออัน เอามุ้งเอากับอันผ้าน้องทิ้งโทยอันมาให้กะ ขอให้อยู่ดีมีแฮงเด้อ ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ ปรารถนาสิ่งใดขอให้ได้สิ่งนั้นเด้อ สาธุ สาธุ เอาทางน้องสากะกราบขอบคุณ ขอบคุณทางยายซ้ำเด้อ ที่ฝากมุ้งแล้วก็ฝากผ้าห่มมาให้น้องทิ้งโทย กะขอให้เพิ่นอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่าให้มีเนาะ เดินทางไปไสมาไสกะขอให้แม่เพิ่นปลอดภัย ให้เจริญหน้าที่การงานเด้อ สาธุ โดย ฮะ โดย ไปใช้แล้วขึ้นไปเมียน อ่ะ โดยเนาะ เดี๋ยวทางน้องทงสิกู้เต็นท์ก่อนเนาะพ่อแม่พี่น้อง พอดีสิพากันเมือมื้อนี้แหละ บ่แม่นเมือบ้านเด้ เมือเฮือนพุ้น มื้ออื่นพุ้นแหละเมือบ้านก็ได้ สิกู้เต็นท์ก่อน ส่วนทางน้องสาก็กู้ปลั๊กไฟ น้องลินใครฝากกระเป๋าด้วย จะเอาปลั๊กไฟไปก่อน มันก็สิเมือก่อนละ ก็จะเมือนะ เจ้าว่าน้ำหนักบ่ เลยอยากเป็นบ่โอเค เองตกเลย เอาใส่หนูด้วยบ่ เดี๋ยว ที่เขาหนูตรงนี้ มาหามารอบในที่แฟนเป็นมาอยู่ที่นี่แหละ เอาเครื่องครัวไปกินมาปะดีแล้วปะดี ดีจังเอา ปะดี คุณน้ำ เจ้าคะ เจ้าจะเอาอีกหน่อยเมื่อนำบ่ เจ้าจะเอาอีกหน่อยเมื่อนำบ่ ปะไว้นี่ก่อนนะ ปะอีกหน่อยไว้นี่ก่อน เอาตัวเมื่อบ้านเลย ผูกจ้ะ หาสิคะ หาเอื้อยเมื่อบ้าน เอื้อยจะเอาอีกหน่อยนะ ไหนมันจะอยู่ที่ไหนไอ้ดิน ดินน้องนี่มาเอาหมอนจะไปที่น้องนี่ แล้วเบิดหน่อยลง ค่อยเก็บแล้วเบิดได้เด้ เดี๋ยวทางน้องสามาจะบ้านแล้ว จึงจะมาอนามัยก่อนอยู่หน่อย มันอยู่จ้ะ เดี๋ยวนี้อนามัยเก็บขวดไว้ของเราของยา อันนี้ได้เป็นรูปอักษรอยู่บ่ สิเบิดอยู่บ่ คันบ่เบิดก็กระถางกับป้าอยู่นี่ก่อนก็ได้ กระถางป้าไปนี่ เมื่อบ่เบิดก็ได้ ไม่ค่อยจับจ่อยบ่อยลง มาจับสี่ทาง จับเลย โอ้โห โจโจ นี่ปลาคอนนี้เล่น มันมีกุ้งแช่นี่ พัดลมก็เอามาเนาะ พัดลมก็เอามา ดู เอาให้ไหม มากูนี่อยากจะเอาไปนั่นมาก็ได้ ไม่ได้หรอ ลองมันเนาะ หักลองดู ได้บ่ เจ้าพี่นี่ตุ๊ก เจ้าพี่ถอย เรียบร้อยเนาะ บัดกะสิพากันขนเมือเนาะ เรียบร้อยไปเลยเนาะ ไอ้ทงไป มาใหม่มื้อแลงอาบน้ำเด้อ สิมาเอา เก็บแล้ว อีกสองรอบ แล้วแต่ไอ้ทงเลย หรือว่าเอาเมือเบิดเลย ถังน้ำมาดิ ถังน้ำห้องปลาไว้นี่ก่อน โดย โอ้ บรรยากาศยามแลงๆ เนาะ โอ้ ดูใส่น้ำ ขนขึ้นล้อเบิดแล้วเนาะ สิเอาล้อเมือก่อน โอ้ กระสอบเฮาตัดหมิ่นเนาะ เฮายังบ่ได้กวาดโฮมกัน เดี๋ยวไปส่งอันนี้ก่อน มาก่อนสิกวาดโฮมกันเนาะ โอ้ บ่อนอยู่บ่อนเซาเฮาก็เก็บไปเบิด ใส่ฟอกใส่ไผ่เนาะ อันใดเป็นของเฮา เฮาก็เก็บไปเบิด กระตุกเด้อจ้ะ กระตุกหยัง ถอกน้ำถิ่มโลด น้ำมันมีแต่ขี้คุยนะ บรรยากาศยามแลงๆ เอา บัดนี้ทางน้องสาก็สิได้จบคลิปไปเพียงแค่นี้ ไปพบพ้อกันในคลิปหน้าเด้อ กราบขอบบุญขอบคุณทางแม่เอฟซีเบิดสู่ผู้สู่คนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสู่ผู้สู่คน ทางน้องสาสิขอตัวลาไปเพียงแค่นี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย